평화로운 공원, 거대한 불독 뭉치가 나타났습니다. 그런데 나무 뒤에 숨은 소심한 포포를 보세요. 포포가 용기를 내어 다가가 재채기를 하자 뭉치가 깜짝 놀라 뒤로 넘어집니다. 뭉치는 바이러스라며 도망가고 억울한 포포는 끈질기게 쫓아갑니다. 저건 감기가 아니라 가짜 재채기입니다. 싸우자는 게 아니라 놀자는 뜻이에요. 오해를 푼 뭉치도 재채기로 화답하네요. 지금 포포는 형이랑 엄청 놀고 싶어 하는 겁니다. 강아지의 속마음, 이제 이해가 되시나요?